আমরা হলো চট্টগ্রাম বিভাগ, ঠিক আছে, আমাদের ডিভিশন হলো চট্টগ্রাম। আমরা যদি সবাই, চট্টগ্রামের সবাই যদি মিলি, কুমিল্লা, ব্রাহ্মণবাড়িয়া, নোয়াখালী, ঠিক আছে, চাঁদপুর, ফেনী, লক্ষ্মীপুর, আমরা মিললে, আমরা যদি সবাই তোমাদের উপর দিয়ে হাইটা যাই, ঠিক আছে, বা প্রস্রাব করে দেই, মুইত্তা দেই, তোমরা সিলেট ভাইসা যাবা, ঠিক আছে? বাংলাদেশের মানচিত্র কোথাও সিলেটের নাম থাকবে না, ঠিক আছে? তো আমরা বাথরুমও মুতি, তুমাতানর লাখান গাঙ্গর পারো গিয়া মুতি না, বুঝছো নি? আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। বাট এখন আমি আর ভালা নাই। কেনে ভালা নাই? বিগত 3-4 দিন থাকিয়া ফেসবুকে একটা ভিডিও ভাইরাল অইছে, যে ভিডিওর মাঝে নন সিলেটি একটা ফুয়া আইয়া ভিডিওর মাঝে সিলেটি হকলরে গালাগালি করছে, সিলেটরে অপমান করছে, সিলেটর মানষরে অপমান করছে। সিলেট অইছে 360 আউলিয়ার দেশ, হে সব আউলিয়া হকলরে অপমান করছে, অবমাননা করছে, কটূক্তি করছে। সো ইটার লাগি আমি তীব্র নিন্দা জানাই এবং আজকে ই ভিডিওর মাঝে আমি তার সম্পূর্ণ সবটার রিপ্লাই দিমু ই ভিডিওর মাঝে। সো অবশ্যই আপনারা সারা ভিডিও দেখবা, স্কিপ করবা না। আর অবশ্যই আপনারা ই ভিডিওটা শেয়ার মারবা, শেয়ার মারিয়া সবরে দেখার সুযোগ করিয়া দিবা। সো আউক্কা প্রথমে আমরা দেখমু ভিডিওর মাঝে হে আসলে কিতা কইছে, ভিডিওর মাঝে আমরা সিলেটি হকলরে হে কিতা কইছে। তো প্রথমে আমরা অউ ভিডিও দেখমু, এরপরে আমি আমার যেটা কথা আছে কথাগুলা স্টার্ট করমু। এখন আমার লাইভে আসার কারণ হচ্ছে আমি সিলেট নিয়ে কিছু কথা বলতে চাই। সিলেট কিন্তু একটা বিভাগ, ঠিক আছে? সিলেট কিন্তু একটা জেলা না। ব্রাহ্মণবাড়িয়া, কুমিল্লা, নোয়াখালী ওইগুলো হলো জেলা, ঠিক আছে? সিলেটের যে তোমরা সুনামগঞ্জ, শ্রীমঙ্গল, হবিগঞ্জ সবাই মিল্লা সিলেট বলো, ঠিক আছে? সিলেট দাবি করো। আমরা হলো চট্টগ্রাম বিভাগ, ঠিক আছে? আমাদের ডিভিশন হলো চট্টগ্রাম। আমরা যদি সবাই, চট্টগ্রামের সবাই যদি মিলি, কুমিল্লা, ব্রাহ্মণবাড়িয়া, নোয়াখালী, ঠিক আছে, চাঁদপুর, ফেনী, লক্ষ্মীপুর, আমরা যদি সবাই যদি মিলি চট্টগ্রাম বিভাগ, তোমরা যেভাবে সিলেটি সব সিলেটি বলো, আমরা মিললে, আমরা যদি সবাই তোমাদের উপর দিয়ে হাইটা যাই, ঠিক আছে, বা প্রস্রাব করে দেই, মুইত্তা দেই, তোমরা সিলেট ভাইসা যাবা, ঠিক আছে? বাংলাদেশের কোথাও তোমাদের নাম থাকবে না, বাংলাদেশের মানচিত্র কোথাও সিলেটের নাম থাকবে না, ঠিক আছে? আমরা যদি সবাই মিল্লা যাই, ঠিক আছে? আর তোমরা তো মনে করো কুমিল্লা অথবা ব্রাহ্মণবাড়িয়া ওইগুলো পারো না অনলাইনে, ঠিক আছে? আমগোর সাথে লাগ দেবা, ঠিক আছে? অনলাইনে কোনো নাম গন্ধ থাকবো না, ঠিক আছে? ভালো করে রেডি হয়ে আইবা, ঠিক আছে? আমগোর সাথে লাগতে গেলে, ঠিক আছে? মুইত্তা ভাসাইলাম। ঠিক আছে, মানলাম সিলেট একটা ছোট ছোট সিটি, মানলাম। এরপরে তুমি যে কইছো যে ভিডিওর মাঝে পেশাবর কথা, যে পেশাব দিয়া তুমি বুড়াইলাইবায় আস্তা সিলেটরে, সিলেটর মানষরে, নোট করিয়া রাখো। আমি তুমার ই কথার রিপ্লাই দিমু সবর লাস্টে, ঠিক আছে নি? সিলেটর মানুষর লাখান সুনামধন্য মানুষ আস্তা বাংলাদেশর মাঝেও নাই। এবলাও আমরা সিলেট যদি ছোট অয়, কিতা না নাই আমরা সিলেটো, কিতা না নাই, এমন কিতা না নাই আমরা সিলেটো, দেখাইতে পারবা না যে অউ জিনিস আমরা সিলেটো নাই। আও, আমি তুমারে কইরাম আমরা সিলেট কিতা কিতা আছে। সিলেটরে কওয়া অয় পুণ্যভূমি এবং সিলেটর মাঝে পাওয়া অইছে মক্কা মদিনার মাটি। সিলেট অইছে 360 আউলিয়ার দেশ, 360 আউলিয়া থাকতা ই সিলেট। অউ যে তুমি তাইন দুদিন বাদে বাদে যে গাড়ি ভরিয়া ভরিয়া যে অউ ডিস্ট্রিক্ট থাকি অউ ডিস্ট্রিক্ট থাকি গাড়ি ভরিয়া ভরিয়া যে সিলেট আও, তুমাতানর কই আও, সিলেট আও, সিলেট কুনানো আও, শাহজালালর মাজারো আও, শাহপরানর মাজারো আও, আইয়া যে কল্লা ঘষাও, তুমাতানর বাইচ্চা অয় না, এই অয় না, সেই অয় না, দোয়া লওয়াত আও, কই দোয়া লওয়াত আও, সিলেট আও দোয়া লওয়াত, শাহজালালর মাজারো, শাহপরানর মাজারো, বুঝছো নি? ইতা কই পড়ছে? সিলেট পড়ছে ইতা। এরপরে আও, তুমি তাইন যে ঘুম থাকি উঠে যে চা খাও, ইতা চা কই থাকি আয়, চার পাত্তি কই থাকি আয়? সিলেট। সিলেট অইছে দুটি পাতা একটি কুড়ির দেশ। আস্তা বাংলাদেশর সব থাকি বড় চার বাগান কুনানো? সিলেট, শ্রীমঙ্গল, বুঝছো নি? অউ যে চাইনিজ রেস্টুরেন্ট, এত গেছি, এত গিয়া মজার মজার খানি খাও, বিদেশ যাইতে অইলে যে শেফর কাম শিখিয়া যাও, টমি মিয়ার শেফর কাম শিখিয়া যে বিদেশ যাও, টমি মিয়া কে? কে টমি মিয়া? সিলেটি ফুয়া, টমি মিয়ার বাড়ি অইছে সিলেট, সিলেট, ইন্টারন্যাশনাল শেফ টমি মিয়া, যার বাড়ি সিলেট, সিলেটর ফুয়া টমি মিয়া, বুঝছো নি? এরপরে তুমি তাইন যে ফেসবুকো আও, ফেসবুকো আইয়া যে স্ট্যাটাসও মারো, ট্রাভেলিং টু জাফলং, বিছনাকান্দি, সাদা পাত্তর, উৎমাছড়া, এই সেই, সেলফি মারো, ইতা কুনানো আও? সিলেট আও, সিলেটর মাটিত পড়ছে ইতা জাগা, বুঝছো নি? গ্যাসর কথা কই, গ্যাসর চুলাত যে রান্দিয়া খাও, ইতা গ্যাস কই থাকি যায়? সিলেট থাকি যায়, সিলেট থাকি যায় ইতা গ্যাস। এরপরে আজকে বাংলাদেশর অত উন্নতি, গ্যাস দিয়া অত উন্নতি কররা, ইতা গ্যাস কুনান থাকি যায়? সিলেট থাকি যায় ইতা গ্যাস। একবার যদি বন্ধ করি দেই, তে আর ঘুম থাকি উঠিয়া চা গরম করি খাইতায় না, বুঝছো নি? এরপরে বাংলাদেশর যে অত উন্নতি অর, বৈদেশিক মুদ্রা অত উন্নতি, সব থাকি বেশি বৈদেশিক মুদ্রা কেরা পাঠায় জানো নি? সিলেটর লন্ডনি অকলে, সিলেটর লন্ডনি অকলে ইতা বৈদেশিক মুদ্রা বেশি পাঠায়। সার্চ মারি দেখিলে তুমি তান গুগলো। এর কারণে তো তুমাতানর হিংসা অয় সিলেটি অকলর লইয়া, যার কারণে তুমি তারা কুন্তা কইতে পারো না। ফেসবুকো আইলা লাইভো ভিডিও একটা বানাইলা, সিলেটি অকলরে গালাগালি করা, তুমাতানর সীমাবদ্ধতা অইছে অতটুক পর্যন্ত, বুঝছো নি? এর বাদে তুমিতাইন ইংলিশ ছবি দেখো, ইংলিশর তো আগাগুড়ি কুনতা বুঝেও না, না বুঝে ফালাফালি, নাচানাচি। একটা ফিল্ম আছে, যে ফিল্মর নাম Around the World 18 Days। ই ফিল্মে অস্কার পাইছে এবং ই ফিল্মর একটা শুটিং অইছে লাগুয়াছড়াত, আমরার লাগুয়াছড়া। ই লাগুয়াছড়া কুনানে পড়ছে? সিলেট পড়ছে, সিলেট, সিলেট। এরপরে তুমি আরো আও, সিলেটর অর্থমন্ত্রী থাকি শুরু করিয়া, রেলমন্ত্রী থাকি শুরু করিয়া, শিক্ষামন্ত্রী থাকি শুরু করিয়া যেরাও আইছইন, এরা প্রথম কই থাকি? সিলেটর মাটির থাকি তারা আইছইন, সিলেটি মানুষ তারা। এরপরে আরো আও, তুমিতাইন অউ যে সায়েন্স পড়ো, ইঞ্জিনিয়ারিং পড়ো, বাংলাদেশর সর্বপ্রথম science and technology university কুন জাগাত? সিলেট, সিলেট শাহজালাল science and technology university, বাংলাদেশর সর্বপ্রথম ইউনিভার্সিটি, বুঝছো নি? যেটা পড়ছে সিলেট, সিলেট। এরপরে অউ যে তুমিতাইন টেকারে কও টিয়া, পানিরে কও হানি, আমরা সিলেটি অকল অইছি একমাত্র আঞ্চলিক জাতি যার নিজস্ব বর্ণমালা আছে, নিজস্ব লিপি, নিজস্ব নগর লিপি আছে। সার্চ মারিও গুগলো বা অউ দেখো আমার সাইডে দিয়া দেখাইরাম এবলা আমি। অতা তুমাতানর আছে নি? কিতা লইয়া তুমিতাইন অত ফুটানি মারো, কিতা লইয়া অত ফালাফালি করো, হ্যাঁ? এরপরে রে ভাই তুমি আরো আও, হ্যাঁ? তুমিতাইন অউ যে গান হুনো, গান, বাংলা গান হুনো, বাউল গান কও, জারি গান কও, সারি গান কও, যেটা গান ছাড়া তুমাতানর উরুসর আসর বয় না, বিয়ার দামাইল অয় না, বৈশাখীর গানর আসর উঠে না, যেরার গান ছাড়া আসর উঠে না, এরা কারা? আব্দুল করিম, হাসন রাজা, রাধারমন, এরা কারা? এরা সিলেটি, এরার বাড়ি কই? সিলেট, সিলেট, বুঝছো নি? অলান ট্যালেন্টেড পারসন অকল আছে নি তুমাতানর ডিস্ট্রিক্টত? দেখাইতে পারবা নি একজন? এবং এরার গান লইয়া এখনকুর আধুনিক অকলে গান শুরু করইন, ফেমাস অইন, বুঝছো নি? এরার গান ছাড়া কুনু সময় আসর জমে না এবং এরার গান কুনু সময় পুরোনা অয় না। এরপরে হাসন রাজার কথা কই, হাসন রাজা বাংলাদেশর এমন কুনু মানুষ নাই যে হাসন রাজারে চিনে না, হাসন রাজার গান কুনুদিন হুনছে না। হাসন রাজা কে আছলা? হাসন রাজা এমন একজন পারসন আছলা, যার কথা কইলে আসলে আমি কম অইযিবো। ইটা তুমিতাইন গুগলো বা ইউটিউবো সার্চ মারলেও দেখতা পারবা যে হাসন রাজা কে। হাসন রাজার বাড়ি কই? সিলেট, সিলেটর সুনামগঞ্জ। এরপরে তুমিতাইন যে কও কুমিল্লা, বরিশাল, খুলনা, এই সেই, এই অতা অতা, অতার মানষে অতা করিলিবা, এই করিলিবা, সেই করিলিবা, আমরা সিলেট ছুটো, এই ছুটো। আমরা কিন্তু এক সময় ইচ্ছা করলে আসামর লগে যাইতে পারতাম, কিন্তু আমরা গেছি না। আসামর বেশিরভাগ মানুষ সিলেটি এবং তারা সিলেটি মাতে, কিন্তু আমরা তারার লগে গেছি না। কেনে গেছি না? আমরা আমরার দেশরে ভালা পাই, আমরা আমরার দেশরে ভালোবাসি, বুঝছো নি? এরপরে তুমি আরো হুনো, তুমি কইরা সিলেট ছুটো, সিলেটরে কিতা কয় জানো? সিলেটরে কওয়া অয় দ্বিতীয় লন্ডন। এশিয়ার সব থাকি বড় গ্রাম অইছে বানিয়াচং, যেটা পড়ছে সিলেটর হবিগঞ্জ। কুনানো পড়ছে ইটা? সিলেট, সিলেট। এর বাইরে তো সিলেটর হাওর বিলর কথা তো আর কইলাম না, ইতা কইলে তো আস্তা দিনেও ফুরাইতো নায়, বুঝছো নি? এর বাদে আমরা তো আমরার বইন ভাগনাইন ভাতিজিন অকল সিলেটি ছাড়া বিয়াও দেই না, এবং আমরা নিজেও সিলেটি ছাড়া বিয়াও করি না, বুঝছো নি? তুমাতানর লাখান আউট ডিস্ট্রিক্টর মানুষ সিলেট না আইলে ভাত খাইতে পারতো না, সিলেট আইয়া রিক্সা চালাইয়া ভাত খায়। আসলে ইতা কইতাম চাইছি না, বাট কওয়া লইরায়। এরপরে তুমি যেতা কইরায়, আমি ইতা কইরাম, ইতা আসলে কিচ্ছু নায়, বুঝছো নি? এরপরে মিডল ইস্টর যে পারফিউম, বিখ্যাত পারফিউম কোম্পানি, আল হারামাইন কোম্পানি, তানর বাড়ি কই, ই কোম্পানির মালিকর বাড়ি কই জানো নি? সিলেট, আমরার সিলেট। এরপরে তুমিতাইন আরো আও, নায়ক নায়ক করিয়া চিল্লাও, যার ছবি দেখো তুমিতাইন, যার লাগি পাগল, বাংলাদেশর সেরা নায়ক, এবং যে নায়কর লাখান আর কুনু সময় কুনু নায়ক জন্ম লইতো না বাংলাদেশো, সালমান শাহ। সালমান শাহ বাড়ি কই জানো নি? আমরার সিলেট, সিলেটি ফুয়া সালমান শাহ, বুঝছো নি? আমার মনো কর না নি কিতা, আমি যদি আস্তে আস্তে সারাদিনও যদি কই না নি, বক বক করি, এরপরেও আমি আমার সিলেটর কথা কইয়া ফুরাইতাম পারতাম না, কারণ সিলেটো কিতা না নাই, এমন কিতা না নাই, সবতা আছে সিলেট। সিলেটর প্রাকৃতিক থাকি শুরু করিয়া, সিলেটর আঞ্চলিকতা থাকি শুরু করিয়া, সিলেটর আয় উন্নতি থাকি শুরু করিয়া, এমন কুনতা না নাই সিলেটর। আস্তা দিনও যদি আমি কই না নি, এরপরে কইয়া ফুরাইতাম পারতাম না। এবং আস্তা বাংলাদেশর মাঝে সর্বপ্রথম সিটি, যে সিটি, সিলেট সিটি, তারবিহীন সিটি গড়া অইছে এবং অলরেডি একটা সিটি কমপ্লিট অইয়া আছে, যেটা আপনারা স্ক্রিনো এখন দেখতা পাররা। এবং আস্তা সিলেট সিটি এক সময় তারবিহীন সিটি গড়া অইবো, যেটা দেখিয়া তারার হিংসা অয়। এরপরে আমরার সিলেট আছে কিং ব্রিজ, আলী আমজাদর ঘড়ি, এটা এখনো চলের, ইটা বানাইয়া দিয়া গেছে ব্রিটিশে। অতা তুমাতানর আছে নি? আছে নি অতা তুমাতানর রেকর্ডটা দেখাইতা পারবা নি কুনু ভাই দিয়া? এর বাদে সিলেটর মানষে লন্ডন আমেরিকাত পর্যন্ত রাজ করিয়া খার, রাজ করিয়া খার। লন্ডনর পার্লামেন্ট থাকি শুরু করিয়া সংসদ পর্যন্ত সিলেটি মানষে চালার, রাজত্ব করের সিলেটি অকলে, বুঝছো নি? যেটা দেখিয়া ভাই তুমাতানর হিংসা অয়, কারণ তুমাতানর লাখান মানুষ জীবনে ইতা যাওয়া সম্ভব নায়। এমনকি লন্ডনর আগে চলাফেরা করতে অইলে সর্বপ্রথম সিলেটি ভাষা শিখা লাগে। এরপরে বড় বড় school, college, university, তারা মানে সাইনবোর্ডো লেখা থাকে যে অবায়দি হামাউক্কা, বুঝছো নি? হ্যাঁ, আর তুমি সিলেট ওতা কইরা, ইতা দেখিয়া ভাই বইন এখন তোমার অনেক হিংসা হয়, যেটা আমরা বুঝিও, বাট আমরা কোনো সময় কেউরে হিংসা করি না। কারণ সিলেট কও, কুমিল্লা কও, এর বাদে তোমার বরিশাল, রাজশাহী, পাবনা, খুলনা, আমরা সব বাংলাদেশি। এবং এই বাংলাদেশকে স্বাধীন করছে আমরা সর্বস্তরর মানষে মিলিয়া আমরা এই দেশ স্বাধীন করছি। এবং সিলেটি প্রবাসী ভাই বইন যারা আছইন, এরার কথা কিতা কইতাম, লাস্ট ইয়ারও আস্তা বাংলাদেশর রেকর্ড করছে সিলেটি প্রবাসী ভাই বইন অকলে রেমিটেন্স পাঠাইয়া। এরা কারা? সিলেটি প্রবাসী ভাই বইন অকল। তারার কথা আমি আর কিতা কইতাম আপনারারে। সো ফুটানি যদি মারি, তে আমরা মারতাম, আমরা মারতাম ফুটানি, তুমি তাইন নায়। বাট আমরা তুমাতানর লাখান ইলা ফুটানি করি না, আমরার নজর অত ছোট নায়, আমরার মন অত ছোট নায়, বুঝছো নি? আমরা চাই সবর লগে মিলিয়া মিশিয়া একলগে থাকতাম এবং সারা বাংলাদেশর মানষরে আমরা রেসপেক্ট করি। আমরা সিলেটর যেলা রেসপেক্ট করি, সিলেটর মানুষরে রেসপেক্ট করি, সিলেটর আঞ্চলিকতা, সিলেটর সবতারে রেসপেক্ট করি এবং বাংলাদেশরেও রেসপেক্ট করি, বাংলাদেশর যেলা রেসপেক্ট করি, বাংলাদেশর মানষরে অলা আমরা রেসপেক্ট করি। আমরা কোনো সময় কই না আমরা এই আছে, সেই আছে, এই আছে, ওটা আছে, ওটা আছে, ইতা আমরা কোনো সময় কই না। কারণ ই সিলেটটা কই পড়ছে? বাংলাদেশর ভিতরে পড়ছে। এবং ই বাংলাদেশ স্বাধীন কে করছে? আমরা। আমরা সর্বস্তরর মানুষ, সর্বধর্মর মানুষে একলগে মিলিয়া ই দেশ স্বাধীন করছি। তাই ই দেশো সবর অধিকার আছে। এবং যার যার সিটি লইয়া ভাই শান্তি থাকো এবং ট্রাই করো নিজর সিটিরে কিলান উন্নত সিটি করা যায় এবং বিদেশর কাছে তুলিয়া ধরা যায়। আমরা আমরার সিটিরে আমরা সব সময় রিপ্রেজেন্ট করিয়া আইরাম, এমনকি ইউটিউবর মাধ্যমে আমরা আমরা সিলেটরে রিপ্রেজেন্ট করিয়া আইরাম বিদেশর কাছে, আস্তা বিশ্বর কাছে আমরা আমরা সিলেটরে তুলিয়া ধররাম। এবং আগামীতেও আমরা সিলেট ইনশাল্লাহ আরো বহুত দূর আগুয়া যাইব, বুঝছো নি? এরপরে তোমারে একটা কথা কই, আমরা সিলেট একটা আলহামরা মার্কেট আছে। আসলে আমি তোমারে কথাটা কইতাম চাইছি না তোমারে, এরপরে তোমারে আমি কইরাম, আমি মানে কইতে বাধ্য হইছি তোমার এই কথার কারণে। তুমি আগে ভিডিও বাদে যেটা কইছো, আমরা সিলেট একটা মার্কেট আছে, যে মার্কেটর নাম হইছে আলহামরা। যে মার্কেটর সামনে গিয়া উবাইল যায় না, তোমার ডিস্ট্রিক্টর মানষে আমরার কাপড় চোপড় টানিয়া ছিড়িলাইন ভিক্ষা দেওয়ার লাগি, ভিক দেওয়ার লাগি, বুঝছো নি? আমরা সিলেটর কোনো মানষরে দেখাইতে পারবা নি ভিক্ষা করি খায়, তোমাতানোর মানষে তো ভিক্ষা করি খায় সিলেটে, রিক্সা চালাইয়া খায়, যেটা কইতে পারে না। আমরা সব সময় সব মানষরে রেসপেক্ট করি এবং আমরা মন খুলিয়া তারারে ভালোবাসা দেই, সর্বস্তরর, সব ডিস্ট্রিক্টর মানষরে, সর্বস্তরর মানষরে, বুঝছো নি? এবং খালি সিলেটরে একলা নায়, আমরা আস্তা বাংলাদেশর মানষরে লইয়া প্রাউড ফিল করি। কেনে করি? আমরা হইছি বাঙালি। এরপরে এখন তুমি আও, মানে ফার্স্টে আমি একটা কথা কইছিলাম যে, এই যে তুমি যে কইছিলা মুতিয়া গুড়াইলিবায়, আমরা সিলেটি অকলে, বুঝছো নি, যখন বাড়ি বানাই, আমরা রুমে রুমে বাথরুম দেই, রুমে রুমে বাথরুম থাকে, প্লাস ঘরর বাইরেও আলাদা বাথরুম থাকে। সো আমরা বাথরুমো মুতি, তোমাতানোর লাখান গাঙ্গর পারো গিয়া মুতি না, বুঝছো নি? সো মাইন্ডো রাখবায় একটা। সো ভিউয়ার্স, অতটুকু আছলো আজকের ভিডিও। সো আশা করি আপনারার ভালা লাগছে, আর অবশ্যই আপনারা ভিডিওটা শেয়ার করবা এবং সব সময় ট্রাই করবা আপনারা সব যে সিটিত থাকইন, ও সিটির মানষরে রেসপেক্ট করবা, ও সিটিরে রেসপেক্ট করবা, লগে আশপাশ যেরা আছে সারা বাংলাদেশর মানষরে, সম্পূর্ণ দেশরে রেসপেক্ট করার চেষ্টা করবা। কোনো সময় কোনো দেশরে লইয়া বা কোনো সময় কোনো সিটিরে লইয়া অবমাননা করবা না, তারে ছোট করি দেখবা না, ছোট করবা না। সো আশা করি ভিউয়ার্স আপনার ভিডিও ভালা লাগবো। আর ভিডিও যদি ভালা লাগে তাহলে অবশ্যই ভিউয়ার্স লাইক দিবা, কমেন্টস করি জানাইবা যে আজকে ভিডিও কিলান হইছে। অবশ্যই ভিডিও শেয়ার করবা। আর আপনারা যারা যারা এখন আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আমার চ্যানেল আপনারা সাবস্ক্রাইব করি আপনারা বেল আইকনটা প্রেস করতে ভুলবা না। সো ভিউয়ার্স, ভালা থাকবা, দেখা হইব অন্য কোনো সময় নেক্সট ভিডিও, নেক্সট টপিকত। তার সময় তো ভালা থাকবা, সুস্থ থাকবা এবং সবরে ভালা রাখার চেষ্টা করবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।